First Peter chapter 5. Πρεσβυτέρους οὖν ἐν ὑμῖν παρακαλῶ, ὡς οὖν πρεσβυτέρας καὶ μαρτύς τῶν τοῦ Χριστοῦ παθημάτων, ὦ καί τες μελλούσης ἀποκαλύπτεσθαι δόξης κοινωνάς. Ποιμάνατε τὰ ἐν ὑμῖν ποίμνιον τοῦ Θεοῦ, μὴ ἀναγκαστῶς, ἀλλὰ ἑκουσίως, μηδὲ αἰσχροκερδῶς, ἀλλὰ προθύμως, μηδ᾽ ὡς κατακυριεύαντες τὸν κλῆρον, ἀλλὰ τύποι γινόμενοι τοῦ ποιμνίου. Καὶ φανερωθέντας τοῦ ἀρχιποίμενος καμιέσθη τὴν ἀμαραντίναν τῆς δόξης στέφανον. Ὁμοίως, νεώτεροι, ὑποτάγετε πρεσβυτέροις. Πάντες δὲ ἀλλήλοις τὴν ταπεινοφροσύνην ἐγκαμβώσασθαι, ὅτι ὁ Θεὸς ὑπερηφάνοις ἀντιτάσσεται, ταπεινοῖς δὲ δίδωσιν χάριν. Ταπεινώθητε οὖν ὑπὸ τὴν κραταιὰν χεῖρα τοῦ Θεοῦ, ἵνα ὑμᾶς ὑψώσῃ ἐν καιρῷ. Πᾶσαν τὴν μέριμναν ὑμῶν ἐπιρρίψαντες ἐπ᾽ αὐτόν, ὅτι αὐτὸς μέλει περὶ ὑμῶν. Νήψατε, γρηγορήσατε. Ὁ ἀντίδικος ὑμῶν διάβολος, ὡς λέων ὠρουόμενος, περιπατεῖ ζητῶν καταπιεῖν. ὯΙ ἀντίστητε στερεοὶ τῇ πίστει, οἰδάτες τὰ αὐτὰ τῶν παθημάτων τὴ ἐν τῷ κόσμῳ ὑμῶν ἀδελφάτητοι ἐπιτελέσθαι. Ὁ δὲ Θεὸς πάσης χαριτός, ὁ καλέσας ὑμᾶς εἰς τὴν αἰώνιαν αὐτοῦ δόξαν ἐν Χριστῷ, ὀλίγον παθάντας αὐτὸς καταρτήσει, στηρίξει, σθενώσει. Αὐτῷ τὸ κράτος εἰς τοὺς αἰῶνας. Ἀμήν. Διὰ Σιλουανοῦ ἡμῖν τοῦ πιστοῦ ἀδελφοῦ, ὡς λογίζομαι δὴ ὀλίγον ἔγραψα, παρακαλῶν καὶ ἐπιμαρτυρῶν ταύτην εἶναι ἀληθῆ χάριν τοῦ Θεοῦ, εἰς ἣν στῆτε. Ἀσπάζετε ὑμᾶς ܗ ἐν Βαβυλῶνι συνεκλεκταὶ, καὶ Μάρκος ὁ υἱός μου. Ἀσπάσασθε ἀλλήλους ἐν φιλήματι ἀγάπης. Εἰρήνη ὑμῖν πᾶσιν τοῖς ἐν Χριστῷ.